पूरा लोकल। వెల్కమ్ టు పూరా లోకల్. ఇటీవల కాలంలో ఓ రైల్వే వంతెన సోషల్ మీడియాలో తెగ వైరల్ అవుతుంది. ఇంతకీ ఎక్కడుంది వంతెన? అంతలా వైరల్ అవ్వడానికి ఈ వంతెనలో ఉన్న ప్రత్యేకత ఏంటో చూద్దాం. మధ్యప్రదేశ్ లో ఇటీవల నిర్మించిన ఓ రైల్వే వంతెన దేశవ్యాప్తంగా చర్చనీయాంశమైన సంగతి తెలిసిందే. కారణం ఆ వంతెనను 90 డిగ్రీల మలుపుతో నిర్మించడమే అందుకు కారణం. ఇలాంటి డిజైన్లను రూపొందించడంలో అధికారుల నిర్లక్ష్యం స్పష్టంగా కనిపిస్తుందని తీవ్ర విమర్శలు వ్యక్తమవుతున్నాయి. ఈ వ్యవహారాన్ని తీవ్రంగా పరిగణించిన ప్రభుత్వం తాజాగా 7 ఇంజనీర్లపై సస్పెన్షన్ వేటు వేసింది. ఆయుష్ బాగ్ లో ఆర్ఓబి నిర్మాణంలో తీవ్ర నిర్లక్ష్యంపై దర్యాప్తుకు ఆదేశించిన నివేదిక ఆధారంగా 8 మంది పీడబ్ల్యూడీ ఇంజనీర్లపై చర్యలు తీసుకున్నా ఇందులో 7 ఇంజనీర్లపై తక్షణమే సస్పెన్షన్ విధించాలని ఆ రాష్ట్ర సీఎం మోహన్ యాదవ్ వెల్లడించారు. నిర్మాణ ఏజెన్సీ డిజైన్ రూపొందించిన కన్సల్టెంట్లను బ్లాక్ లిస్ట్ లో చేర్చినట్టు ఆయన వివరించారు. ఇవే ప్రధాన అప్డేట్స్. మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి పూరా లోకల్.